파주 가막산 계곡 쉼터 캠핑장에 왔습니다. 여기는 제가 오늘 밤샘 비행을 하고 와가지고 좀 집에서 가까운 캠핑장을 찾다가 여기가 집에서 조금 가깝더라고요. 그래서 이쪽으로 왔습니다. 이 계곡도 있는데 계곡물을 확인해봤는데 그게 깊지가 않아가지고 일단 오늘 새로운 텐트로 캠핑을 할 예정이거든요. 새로운 텐트 피칭 좀 하고 올게요. 새 텐트라 그런지 지금 감이 안 잡혀요. 얘는 집에서 피칭을 한번 해보고 올 수도 없어가지고 지금 여기서 처음 치거든요. 오늘 제가 카메라를 두고 오는 바람에 집을 여기 왔다가 다시 집에 갔다 오는 바람에 지금 3시거든요. 오늘 해 떨어지기 전에 피칭을 할 수 있을지 걱정입니다. 아니네. 토핑님들 지금 충격적인 사실을 알아냈습니다. 얘를 저쪽에서 찾았는데 이 길이만큼 팩을 박아주면 되나봐요. 이걸 안 하고 해가지고 이 텐트들이 요지경인 것 같아요. 바보야. 나는 바보인가 봐. 이게 위에부터 끼면 안 되고 양옆을 낀 다음에 눕혀서 이렇게 위에를 껴야 되더라고요. 이거를 거의 2시간 만에 알게 됐습니다. 이게 새로 나온 텐트여가지고 인터넷에도 정보가 없고 유튜브에도 사람들이 피칭하는 방법 안 올려놨더라고요. 그래도 겨우겨우 세워가지고 이제 세팅을 좀 할 수 있을 것 같아요. 좋을 것 같다. 이제 다 돼서 못 박는 거예요? 네. 여기 앉아서 수박 좀 먹고. 감사합니다. 네, 여기 의자하고 앉아서 네. 수박 좀 먹고. 토핑님들 쉘터 드디어 완성했습니다. 진짜 팔이 내일 진짜 안 움직일 것 같아요. 파운드 엄청 열심히 했어요. 팔뚝살 빼야 되는데 이걸로 운동을 좀 했다고 칩시다. 근데 완성해놓고 보니까 너무 예쁜 것 같아요. 이 라이프 조그마한 표시도 너무 예쁘고 사실 빨간색을 사고 싶었는데 빨간색이 구하기가 너무 어려워서 탄색을 샀거든요. 근데 이 너무 예뻐가지고 잘 산 것 같습니다. 다음에는 빨간색도 한번 노려볼게요. 일단 저희 캠핑장 사장님이 수박 주셨거든요. 이거 먹고 하라고. 그래서 수박 조금만 먹고 마무리할게요. 맛있겠다. 수박 가지고 장난 아니다. 이제 배도 부르겠다.
이제 땀도 좀 식었고 해도 좀 내려갔거든요. 그래서 살만합니다. 저녁은 양고기 먹을 건데 얼른 먹고 싶어요. 진짜 텐트 설치까지는 엄청 힘든데 설치만 끝나면 행복합니다. 누가 설치 좀 대신 해줬으면 좋겠다. 이너 텐트로는 이 흰 색깔 벤네비스 몬티코트 텐트 갖고 왔거든요. 이거 또 마저 설치해줄게요. 그 전에 제가 마술 하나 보여드릴게요. 얘를 던지면은 텐트가 완성됩니다. 완성되라! 오늘은 이 텐트 안에다가 에어 침대 깔아서 쓸 건데 에어 오르다라는 브랜드에서 진짜 튼튼하고 좋은 에어 매트가 있다고 제가 한번 써보면 좋겠다고 선물로 보내주셔가지고 한번 써보려고 합니다. 재질이 엄청 튼튼하고 두꺼워가지고 괜찮을 것 같아요. I could stay in this moment forever, so I can hold you in my arms. I will carry you on my shoulders as long as I'm able. Scare the monsters under your bed. Deep and abiding, liking for you is all I need. Until my heart gives in, I will do everything I can for you. You will grow up in the blink of an eye and move out and beyond your own. But no matter what comes your way, I will stay right here beside you to catch you if you fall. And deep and abiding, liking for you is all I need. Until my heart gives in, I will do everything I can for you. 이야. 너무 맛있을 것 같아요. 와우. 아, 너무 맛있게 구워지는데? 불이 너무 세가지고 그을음이 생기고 있어요, 지금. 이렇게. 너무 예쁘지 않나요? 크레모아 79 랜턴인데 엄마가 선물로 사줬습니다. 오늘은 선물 받은 게 엄청 많네요. 쇼핑님들 막걸리 먹기로 결정을 했습니다. 오늘 막걸리는 짜잔! 지장수라는 까메오 막걸리입니다. 이것도 그때 술 사러 갔을 때 너무 맛있다고 한번 먹어보라고 해가지고 사봤거든요. 한번 먹어볼게요. 엥? 오늘 막걸리 잔은 또 새로운 겁니다. 이것도 너무 예쁘지 않나요? 먹어볼게요.
오늘 하루 고생한 나에게. 토핑님들 짠! 맛있다. 와, 이 막걸리가 왜 이렇게 좋을까요? 이 부드러운 목 넘김이 너무 좋습니다. 오늘 저 여기 전세캠이거든요. 그래서 오늘은 뭔가 부끄럽지 않습니다. 아까 구운 양고기. 진짜 많아. 맛있다. 나트랑에서 한국 돌아오자마자 집에 가서 씻고 짐 챙겨서 왔는데 텐트를 새로운 걸 피칭하는 바람에 와, 이게 진짜 너무 안 껴지는 거예요. 근데 끼는 순서가 좀 다르게 해야 좀 껴지는 것 같아요. 근데 이제라도 알았으니까 다음에는 조금 더 쉽게 피칭할 수 있지 않을까요? 진짜 오랜만에 캠핑 나왔는데 너무 좋아요. 오. 이렇게 하면 성공인데. 아, 뜨거. 뜨거. 아. 짱누만. 오늘 너무 즐거웠고요.
오늘은 진짜 텐트 치는 영상만 엄청 많이 보여드릴 것 같은데 지루해도 끝까지 봐주셨죠? 그럼 오늘도 감사드리고 저는 내일 아침에 더 좋은 모습으로 뵙겠습니다. 여러분 잘 자요. 안녕. 토핑님들 안녕하세요. 갑자기 아침으로 순간이동을 했습니다. 저는 지금 머리도 말리고 화장도 좀 다시 하고 왔습니다. 그랬더니 시간이 10시가 된 거 있죠? 근데 사장님이 원래 여기가 12시 퇴실인데 편하게 가고 싶을 때 가라고 하셔가지고 좀 여유로운 아침입니다. 뭔가를 만들어 먹을까 했는데 어제 양고기를 너무 배부르게 먹었더니 지금 입맛이 별로 없어가지고 뭐를 먹어야 될지 고민입니다. 저는 어제 진짜 너무 무서웠거든요. 근데 이게 또 졸리니까 잠을 그래도 잘 잤습니다. 전세캠 낮에는 엄청 좋은데 밤에는 너무 무섭더라고요. 어두워지고 하니까 이렇게 시야가 안 보이니까 뭐가 나타날지 모르잖아요. 이게 노지였으면은 진짜 엄청 무서웠을 것 같은데 그래도 캠핑장이어가지고 조금은 안심을 하면서 잤습니다. 선풍기 틀어놓으니까 너무 시원해요. 그리고 토핑님들, 제가 생수를 안 사서 와가지고 사장님한테 생수를 좀 살 수 있냐고 물어봤는데 여기가 뭐 지하 안반수에서 뭘 이렇게 정수해가지고 와가지고 그냥 수돗물 마시면 된다고 하더라고요. 괜찮은지는 모르겠는데 괜찮다고 하시니까 물을 좀 떠왔습니다. 주전자 이걸로 좀 먹을게요. 오늘은 깡생수 아니야 깡주전자. 이 여름에 이 뜨끈한 걸 끓이고 있으려니까 너무 덥다. 님들 마라탕 준비가 다 된 것 같아가지고 마라탕 한번 먹어볼게요. 맛있겠다. I pull into your driveway, it's a Saturday night. You look like $1,000,000 wearing that dress I like. You're smiling but there's something missing in your eyes. Girl, I can tell that you have something on your mind. But I will make you forget all your sorrows. Let go like there's no tomorrow. Let's have a drink, just relax, all your problems will fade. If you're ready for a good time, count on me. There's a party in the backyard, dance your problems away. I'm all about the good vibes, I know you're all about the good vibes. Do you know how much I love you, wanna see you smile? Where's that happy girl that I know with a heart on fire? I'll do anything to make it fine, but I can tell that you have something on your mind right now. But I will make you forget all your sorrows. Let go like there's no tomorrow. Let's have a drink, just relax, all your problems will fade. If you're ready for a good time, count on me. There's a party in the backyard, dance your problems away. I'm all about the good vibes, I know you're all about the good vibes. We are all about the good vibes. We are all about the good times.
토핑님들, 저는 설거지 다 하고 왔습니다. 이제 철수를 좀 해보려고요. 11시인데 오랜만에 퇴실 생각 안 하고 노니까 너무 행복한 거 있죠. 2박 3박 하면은 약간 이런 느낌일까? 간접 체험을 한 것 같아요. 일단 철수부터 하고 올게요. 여러분, 오늘도 즐겁게 봐주셔서 감사드리고 철수하는 장면은 빠르게 한번 탁탁탁탁 보여드릴게요. 안녕. I'm okay, I'm okay. 난 괜찮아. 이제 그만 날 피하지 마. 그 분명한 말도 안 돼. 나를 봐봐. 널 위해 많이 고민했어. 고른 멜로디. 이 노래 듣고 네가 좋아해줬으면 좋겠다. 나를 봐봐. I think about you every day. 꿈을 꿔봤자 하늘에 소리 질러봐. 힘을 내줘. 이렇게 힘을 내줘. 어디로 갔는지 몰라.